สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 21 เดือนสิงหาคม พุทธศักราช 2563 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ ขึ้น 3 ค่ำ วันนี้เป๋นวันเดือน 12 ออก 3 ค่ำ เป๋นวันศุกร์ เป๋นวันเสียประจ๋ำเดือนนะ เดือน 12 เนี่ย เสียศุกร์กับปุ๊ดนะ เสีย 2 วัน วันเสียนี้เฮาก็เปิงเว้นจากก๋านทำบุญตี้เป๋นมังคละ เป๋นมงคล ต๋ามปกติ ปฏิทินล้านนาของวัดธาตุคำเจียงใหม่ ญาติโยม แต่ว่าในตางพระพุทธศาสนาเฮานั้นก็ถือว่าเป๋นวันดี ญาติโยมนะ วันนี้ก็เป๋นวันดีหมด ถ้าเฮาได้ทำดี ประกอบด้วยความดี ทำกุศลเจตนาของตนเอง เป๋นเรื่องตี้ดีก็ถือว่าเป๋นเรื่องดี ญาติโยม วันดีวันเสีย วันเก้ากองลองปืนนี่ก็เป๋นศาสนาพราหมณ์ฮินดู ตี้นับถือกั๋นมาก่อน ญาติโยม ก่อนตี้เฮาจะมานับถือพระพุทธศาสนา ก่อนก๋านนั้นก็นับถือดวงดาว นับถือพระอาทิตย์พระจันทร์ สิ่งตี้มองไก๋เกินไปตี้เฮาสัมผัสจับต้องบ่ได้ หลังจากตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้อุบัติเกิดขึ้นในโลก พระองค์ก็ทรงตรัสสอนหื้อมนุษย์โลกเนี่ย เชื่อมั่นในตนเอง เปิ้งตนเอง ดูแลตนเอง พระองค์ได้ตรัสว่า อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโรชิยา ตนแลเป๋นตี้พึ่งของตน ใครเล่าจะมาเป๋นตี้พึ่งแก่เราได้ ถ้าเราบ่เปิ้งตั๋วเอง นี่ญาติโยม เพราะฉะนั้น เมื่อเฮายังเปิ้งตั๋วเองบ่ได้ ก๋านก่อนนั้น เฮาเป๋นทารกเด็กน้อย ต้องเปิ้งป้อเปิ้งแม่ พอใหญ่มาก็ป้อแม่ก็นำตั๋วส่งร่ำเรียนศึกษา หาวิชาความรู้ ในโรงร่ำโรงเรียนตี้เฮาได้ฮ่ำเฮียนผ่านมา นี่เฮาก็เปิ้งครูบาอาจ๋ารย์ ตี้ได้สอนประสิทธิ์ประสาทวิชา ความรู้หื้อแก่เฮา ประสบการณ์หื้อแก่เฮา เมื่อเราได้เรียนรู้ ได้ศึกษา ได้พัฒนาก๋านจากบิดามารดาป้อแม่มาเรื่อยๆ จ๋นจบก๋านศึกษา พอตี้จะมีเย้า มีเรือน มีครอบ มีครัว เฮาก็มีเย้ามีเรือนครอบครัว แต่งงงแต่งงาน เป๋นกู้เป๋นกิมกั๋นไป แต่เมื่อเฮาฮู้สึกตั๋วเองว่า เออ ปอตี้เปิ้งตั๋วเองได้นี่ก็เซาะแสวงหาตั๋วตน ญาติโยม แสวงหาตั๋วเก่า ก๋านแสวงหาตั๋วตนตั๋วเก่านั้น เปื้อว่าเฮาจะได้ฮู้ได้ทราบว่าเฮาเกิดมาเยียะหยัง เกิดมาทำไม และจะไปตี้ไหนเนี่ย ญาติโยม เกิดมาทำไมและก็จะไปตี้ไหน ปัจจุบันเราทำอะหยังอยู่ ตี้จะได้เป๋นประโยชน์ตนประโยชน์ต้าน ถ้าเฮายังใหญ่ขึ้นมาแล้ว โตขึ้นมาแล้ว งอมืองอเท้า งอตี๋นงอมือ ตี้จะขอคนอื่นอยู่ร่ำไป เปิ้งคนอื่นอยู่ร่ำไปเนี่ย ก็แสดงว่าเฮาบ่ได้เอาหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า มาประพฤติปฏิบัติว่าพระพุทธเจ้าสอนหื้อเฮาเปิ้งตั๋วเอง ญาติโยมนะ เปิ้งตั๋วเอง อะหยังก็ต๋ามนี่ญาติโยมเน่อ จะยิ่งใหญ่กว่าพระบรมศาสดาสัมมาสัมพุทธเจ้าของเฮานั้นบ่มี ญาติโยม แม้แต่เทพเทพาอารักษ์ ก็ยังฟูมฟักรักษาองค์พระบรมศาสดา เพราะฉะนั้นเฮาจะทำหยังเยียะหยัง โบราณเปิ้นบอกว่าหื้อตั้งนะโมก่อน นะโม นะโมสามจบ ก๋านตั้งนะโมก่อนนั้นก็เพื่อระลึกเถิง นอบน้อมเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เพื่อนอบน้อมพระสัมมาสัมพุทธเจ้า ผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เองนี่ พระพุทธเจ้าได้ไกลจากกิเลส คือได้หมดกิเลส หมดโลภ หมดโกรธ หมดหลง พระองค์ก็ได้ตรัสรู้ชอบได้โดยพระองค์เอง ทรงนั่งคิดพิจารณา จ๋นได้ตรัสรู้ธรรม ธรรมตี้พระองค์ได้ตรัสรู้นั้นก็คืออริยสัจธรรมสี่ประก๋าน คือรู้ทุกข์ สมุทัย นิโรธ มรรค ทุกข์นี่คือปัญหานะญาติโยมนะ ทุกข์คือตั๋วปัญหา คนเฮาเกิดมาเนี่ย พอตื่นขึ้นมาละปัญหามันก็เกิดแล้ว เถิงแม้ว่าปัญหาตังนอก ตี้จะหื้อเฮาได้แก้ไข แต่ปัญหาตังในเฮาก็มีละ เป๋นทุกข์ประจ๋ำตั๋ว ทุกข์อยากขับ อยากถ่าย อยากกิ๋น อยากจะทำหื้อร่างก๋ายเนี่ยดีขึ้น ปวดนั่นปวดนี่ ญาติโยม จะต้องเยียวยารักษาร่างก๋าย ร่างก๋ายของคนเฮาเนี่ย โอ้ มันประเสริฐสุดนะ ประเสริฐสุดอย่างใด ตี้เฮาได้สืบทอดจากบิดามารดาป้อแม่เฮามาเนี่ย มันเป๋นอัตโนมัติ ร่างก๋ายเนี่ย โอ้ มันทำงาน ญาติโยม มันทำงาน ทำงานจาใด อย่างเช่นว่า มันมีความทุกข์หิวขึ้นมาเนี่ยนะ รู้สึกว่าหิวกระหาย เราก็จะต้องรับทานอาหาร น้ำ เพื่อเป๋นปัจจัยเพื่อไปบำรุงกจัดความหิว ความอยาก ความกระหายนั้น พอกิ๋นอาหารเข้าไป ดื่มน้ำเข้าไป ความกระหาย ความอยากกิ๋นก็หมดไป แต่ว่าอาหารธัญญาหาร พืชพัณฑ์ธัญญาหาร ตี้เฮาบริโภคเข้าไปสู่ร่างก๋ายนั้น ญาติโยม มันไปสู่โรงงานใหญ่ ในปุ๋มในไส้เฮาเนี่ย มันก็จะไปแยกแยะออก ส่วนตี้ไปบำรุงร่างก๋ายก็บำรุงร่างก๋าย ส่วนตี้จะไปบำรุงเลือดก็บำรุงเลือด ส่วนตี้จะไปบำรุงสมองก็บำรุงสมอง และส่วนตี้บ่เป๋นประโยชน์อันใดก็ร่างก๋ายเฮาก็ขับถ่ายออกมา เรียกว่าเป๋นกากเป๋นมูลเนี่ย ญาติโยม เป๋นกากเป๋นมูลโต้ษ เป๋นขี้ออกมาเน่อ เนี่ยร่างก๋ายเฮาเนี่ยเป๋นโรงงานใหญ่ ถ้าเฮากิ๋นอะหยังแสลง ตี้เป๋นพิษเป๋นภัยต่อร่างก๋าย โรงงานใหญ่เฮาเนี่ย โอ้ มันได้รับผลกระทบ อย่างตับ อย่างปอด อย่างลำไส้เฮาเนี่ย ตี้มันทำงานนะ ญาติโยม ถ้ารับผลกระทบแล้ว โรคเฮาก็เกิดละ เกิดโรคภัยไข้เจ็บเกิดขึ้น ถ้าไปกระทบตางปอดเนี่ย เอาเป๋นพิษเป๋นภัย ทำหื้อน้ำท่วมไฟไหม้ น้ำท่วมแล้วก็คือน้ำท่วมปอด น้ำท่วมก็คือกิ๋นตี้เป๋นพิษเป๋นภัย สุรายาเมา ถ้าเป๋นไฟนั่นก็คือกิ๋นบุหรี่ ยาเสพติดเข้าไป กัญชา ฝิ่น เฮโรอีน ตังหลายตังปวงเนี่ย มันก็ไปกระทบกับตังปอดเฮาเนี่ย ระบบก๋านหายใจ๋ ปอดบ่ดีนี่ก็อิดอะ ญาติโยมเนาะ เยียะก๋านน้อยก็อิด เพราะปอด ระบบหายใจ๋บ่ดี ปอดบ่ดี ถ้าปอดได้ฮับจุด ได้ฮับผลกระทบเป๋นจุดเป๋นหยัง เฮาก็เป๋นโรคปอด พอโรคปอดขึ้นมา มันก็เกิดก๋านไอ ไอ อิด หิวได้เวย แล้วก็ไอ แล้วก็เป๋นหอบ ญาติโยม เป๋นหอบ เป๋นหอบ เป๋นไอ นี่คือฮับผลกระทบ ถ้าไปกระทบอาหารก๋านกิ๋น ตี้ไปกระทบกับตับแหม ตับเนี่ย โอ้ มันไปดูแลเรื่องของก๋านตี้จะส่ง ตี้จะกระตุ้นหื้อหัวใจ๋เฮาเนี่ยทำงานดี ถ้าไปกระทบเรื่องของตับ ตับนี่มีแผลตับเหลือง หรือตับแข็งเนี่ย ญาติโยม มันก็ทำหื้อเป๋นโรคภัยไข้เจ็บ เป๋นโรคตี้ทรมานร่างกาย และส่วนใดตี้ไปกระทบในร่างกาย ในต๊อง ในไส้ ไปกระทบกับไส้เฮาอี้เนาะ ไส้ใหญ่ไส้น้อย เกิดทะลุเป๋นแผลขึ้นมาเนี่ย โอ้ ทุกข์ทนทรมาน ถ้าเป๋นแผลเรื้อรัง เขาเรียกว่าเป๋นโรคมะเร็งลำไส้ ญาติโยมต้องไปผ่าตัด ผ่าตัดเอาส่วนตี้เป๋นแผล สิ่งตี้เน่านั้นออกไป เนี่ย ทนทุกข์ทรมาน ร่างกายเฮาจึงเป๋นโรงงานอันใหญ่ จะกิ๋น จะใจ๊ จะดำเนินชีวิตเรื่องใด พระพุทธเจ้าสอนเรื่องนี้เหมือนกั๋นว่า หื้อโภชเนมัตตัญญูตา รู้จักประมาณ รู้จักเลือกสรรก๋านกิ๋นบริโภค อันใดตี้มันถูกกับร่างกาย อันใดตี้มันบ่เป๋นพิษเป๋นภัย หื้อพิจารณาปัจจเวกก่อน ปัจจเวกเนี่ย อย่างเช่นว่าเฮาไปฮับอาหาร ญาติโยม เปิ้นตั้งโรงทานหรือตั้งอาหารไว้ เปิ้นหื้อเอาบาตรก็ดี เอาจานก็ดี ไปฮับอาหารตี้เปิ้นทำไว้น่ะ เฮาก็ต้องไปพิจารณา พิจารณาว่าอาหารตี้เฮาจะฮับนั้น อันใดตี้มันถูกโรค อันใดมันถูกโรค กิ๋นเข้าไปแล้ว บริโภคไปแล้วเนี่ย มันร่างกายเฮาเนี่ยบ่สุขสบาย บ่ขับบ่ถ่ายเนี่ย เฮาก็งดเว้นนะ ญาติโยม บ่ใจ้ว่าต๋าไปดูเกิดตัณหาขึ้นมา ต๋าหันนี่เกิดตัณหา ญาติโยม อยากจะกิ๋นจิ๊น กิ๋นเนื้อ กิ๋นไก่ ไปเอามาแล้วกิ๋นเข้าไป บริโภคเข้าไปก็บ่สบาย บ่สบายในตั๋ว ในไส้ ในปุ่ม ในตับของเฮาเนี่ย ญาติโยม เพราะฉะนั้นบริโภคนี่หื้อปอดีปอดี ปัจจเวก พิจารณาก่อน บริโภคปอดีเนี่ย คือบ่ฉันนักเกินไป และบ่ฉันน้อยเกินไป บ่เอานักเกินไป และบ่เอาน้อยเกินไป เพราะจิตใจ๋ต๋ามปกติเฮาเนี่ย จิตใจ๋มันประกอบด้วยโลภะลิจิตอยู่นะ โลภะจิตอยู่ในจิตในใจ๋ ต๋าหันทุกสิ่งทุกอย่างเกิดตัณหาขึ้นมานี่ ญาติโยมนะ อันนั้นก็อยากจะได้ อันนั้นก็อยากจะกิ๋น กึ๊ดไปจิปาถะ ถ้ามันปะมันปบจริงแล้วก็กิ๋นแล้วก็บ่ใจ้สบาย ยกตั๋วอย่างง่ายๆ แต่ก่อนนี่เฮาเป๋นหนุ่ม เป๋นหนุ่ม เป๋นบ่าว เป๋นเตียว จั้งเอาจิ๊นมาลาบ บ่ว่าจิ๊นงัว จิ๊นควาย จิ๊นหมู ลาบแล้วก็ใส่เครื่องพริก ใส่หยังหื้อมันเผ็ดๆ เปื้อจะไปฆ่าเชื้อในจิ๊นในหยังน่ะ ปาดว่าปอลาบแล้วกิ๋นของปิ๊ดเข้าไปแหม กิ๋นเหล้าหื้อมันเมาเมาอะ ญาติโยม เมาเมาเมา แล้วก็กิ๋นลาบบ่ดาย ก็ต้องกิ๋นครัวในแหม ครัวในตี้มันจะอร็ดอร่อย ต้องงุบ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  ต้องบ่ไปฆ่าเชื้อ บ่ต้องไปลวก บ่ต้องไปต้ม โอ้ มันเป๋นพิษเป๋นภัยตังหลายตังปวง ปายบ่ปอ เอาผักมากับแหม ญาติโยม ผักตี้กับนั้นน่ะ บางทีผักเกิดขึ้นต๋ามธรรมชาติ เฮาล้างบ่หมด ล้างส้วยบ่หมด และปายบ่ปอ ผักตี้เปิ้นปลูกเปิ้นฝัง ตี้เปิ้นขายต๋ามท้องตลาดเนี่ย ญาติโยม เปิ้นก็แป๋งผัก ขายผัก ป้องกั๋นแมลงตี้จะมาสับมากิ๋น ก็เอาผักดีๆ งามๆ เฮาไปต๋ามตลาดก็ไปซื้อผักดีๆ งามๆ ตี้แมงบ่ขีบ่กัดบ่กิ๋นน่ะ ผลปรากฏว่ายาสารพิษตี้อยู่ในผักยังสาบอยู่ ยังสาบ แลนเนตก็สาบเนี่ย พอกิ๋นลาบ กิ๋นเหล้าเข้าไป เมาเหียหน้อย กิ๋นผักเนี่ยก็ ญาติโยมเนาะ เอาผักมากับกิ๋นกรุบกรุบกับกับ โอ้ บ่ได้คำนึงเถิงพิษเถิงภัย เอาละ สารพิษไปสะสมหมักหมมอยู่ในร่างกายเฮานี่ ญาติโยม ถ้ามันบ่เดินไปตี้ไหนเนี่ย ไปค่อนเป๋นตี้ เป๋นตี้ เป๋นตุ่ม เป๋นตุ่ม เป๋นอันนี้ เป๋นดัน เป๋นหน่วย เรียกว่าสารนะ บ้านเฮานี่เรียกว่าสาร อยู่ต๋ามเนื้อต๋ามตั๋ว สารถ้ามันติดตังนอก เฮาจะหันเป๋นปลกปลักอะ สารนี่ ติดคอพ่อง ติดแขนพ่อง ถ้ามันติดตังใน ติดตับเนี่ย เป๋นสารติดตับ สารนี้บ้านเฮาเมืองเฮา เปิ้นว่าฮ้องสาร ถ้าภาษาสากล ภาษาหมอแพทย์เปิ้นว่า สารก่อมะเร็ง ก่อมะเร็ง ญาติโยม นี่เฮาก็มาดูเรื่องอาหารก๋านกิ๋นง่ายๆ เนี่ย ญาติโยม เฮาอยู่ตึงวันนี้ต้องระมัดระวังเรื่องบริโภค เรื่องอาหารก๋านกิ๋น โรคภัยไข้เจ็บมันมาตางน้ำ น้ำนี่ญาติโยม อย่างตางน้ำของวัดพระบาทอุดมนี่ เฮาเจาะน้ำบาดาลขึ้นมาใจ๊ น้ำบ่ปอดีเต้าใด ได้ใจ๊เฉพาะตี้ว่าอาบสะสางล้างถ้วย บ่าเดี่ยวนี้น้ำตี้เฮาเอามาบริโภคมาฉัน เป๋นน้ำตี้บรรจุขวด บรรจุขวด ตี้เปิ้นเปิดเจาะน้ำบาดาล ขายน้ำบรรจุ แล้วก็ได้รับอนุญาตจาก อย. อย. นี่ก็คือองค์การอนามัยโลก อนามัยเปิ้นอนุญาตแล้ว ไปตรวจแล้วบ่ปบสาร เพราะฉะนั้นเวลาเฮาไปทำบุญทำตานเนี่ย วัดทุกวัดเนี่ย น้ำบ่ใค่สะอาดละญาติโยม ตี้น้ำบ่อ น้ำคลอง น้ำตี้เฮาใจ๊กู้เตื้อ เฮาใจ๊น้ำกั้น ใจ๊น้ำบริสุทธิ์ น้ำใส่ขวดเป๋นแพ็ค หิ้วไปตวย ญาติโยมนะ หิ้วไปตวย ไปถวายข้าวป๋าอาหารน้ำ ข้าวป๋าอาหารน้ำ และปายบ่ปอน้ำจืมมาตังลุ่ม อย่างตี้เปิ้นทำสวนส้มนะ สวนส้มจะต้องใจ๊ยาฆ่าแมลง ไปฉีดไปพ่น แมลงหนีแล้วก็สารพิษตังหลายก็ลงดิน มันลงดิน มันซึมซับไปเถิงปื๊นดิน เถิงแหล่งน้ำ ญาติโยม เถิงแหล่งน้ำ แหล่งน้ำไปพดตี้น้ำบ่อ น้ำคลอง น้ำไหล คนไปใจ๊อาบ ใจ๊บริโภค ใจ๊กิ๋น โอ้ เป๋นตี๋นงอกมืองอกนะ เป๋นตี๋นงอกมืองอก ญาติโยม สารพิษเนี่ยมันเกิดขึ้นทั่วไป นี่ต้องใจ๊อย่างระมัดระวัง เพราะฉะนั้นเฮาก็มาดูธรรมชาติเนี่ย ญาติโยม ธรรมชาติตี้ใจ๊กับธรรมชาติ สู่ธรรมชาตินี่นะ เป๋นปุ๋ยก็ดี เป๋นยาฆ่าแมลงก็ดีเนี่ย จากธรรมชาตินี่เปิ้นก็มี อย่างปุ๋ยธรรมชาตินี่ก็ปุ๋ยวัว ปุ๋ยควาย ปุ๋ยอินทรีย์ ใบไม้ใบตอกตี้เก็บกวาดสะสมหมักหมม มันละลายลงไปก๋ายเป๋นปุ๋ยอินทรีย์ เอาไปใส่ต้นไม้ต้นหยังก็มีพิษมีภัย เมื่อมีพิษมีภัย แล้วก็นอกจากนั้น ก็มีสิ่งตี้เป๋นธรรมชาติเนี่ย เฮาต้องระมัดระวัง ยาตี้อย่าเอาไป อย่างเช่นว่า สะเดา หรือว่าสะเลียมขมเนี่ย ญาติโยมนะ สะเลียมขมเปิ้นเอามาหมักหมมกับยาขื่น หมักหมมและเป๋นนี่มาเป๋นน้ำ เอาไปฉีดนะ เอาไปฉีดต้นไม้ต้นตอก ไล่พวกแมลง มันบ่อยู่ละ มันขม มันขมแล้วมันขื่นด้วยรสของยาเส้น หรืออย่างอั้นก็ลองมาดูยุงแหม ยุงตี้มันมาบินมาสับมาดูดน้ำดูดเลือดของเฮานี่นะ ตะไคร้ ญาติโยม ตะไคร้หอม ตะไคร้ธรรมดาเนี่ย ก็เอามาสับๆ โขลก แล้วก็เอามาต้ม ใส่ส่วนตี้เป๋นของขมของขื่นเข้าไป ลองฉีดไล่ยุงก็ได้ อันนี้ก็เป๋นเรื่องธรรมชาติสู่ธรรมชาติ ป้องกั๋นภัยพิษตังหลายตังปวง บ่าเดี่ยวนี้เฮาก็ต้องอยู่อย่างระมัดระวัง อย่าไปดุเกิน ญาติโยม ดุเกิน หันหน้าหยังกิ๋นหมดนะ เปิ้นเลี้ยงหยังกิ๋นหมด ต้องพิจารณา พิจารณา แต่ว่าวันซืนโยมเปิ้นลุกจากปุ้น ลุกจากละปูนมา เมืองละปูนนี่เป๋นเมืองบ่าลำไย บ่าลำไย เปิ้นเอาบ่าลำไยสีชมพู กับบ่าลำไยตี้แปงๆ อะ ลูกใหญ่ๆ มาถวาย หลวงพ่อ ลำไยมาถวาย เฮาก็มันมีโรคประจ๋ำตั๋ว โรคเบาหวานน้ำต๋าลนัก ญาติโยม เปิ้นบอกหื้อจิมเหียกำ เฮาก็จิมเนี่ยสามแก่น โอ้ ฮู้สึกว่าน้ำต๋าลจะขึ้นน่ะ มันหวานนะ ญาติโยมนะ อันใดตี้เฮาชอบ เฮาเกย เฮากิ๋น ต้องระมัดระวังเรื่องรักษาสุขภาพของตนเอง เบาหวานน้ำต๋าลนักนี่มันบ่ชอบของหวาน ไปปะไหนกิ๋นของวงของหวาน น้ำต๋าลมันก็จะเพิ่มนัก เปิ้นก็บอกว่า ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเนื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกหยา ธรรมอันเป๋น กำสอน ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า